ธอละกับสามีบ่กี่วันหลังเกิดลูก เพราะต๋อนเกิดลูกเขาเยียะหื้อเธอฮู้สึกเหมือนเป๋นภาระ บ่ใจ้ภรรยา เรื่องราวของแม่ญิงคนนึ่งตี้ก่ำลังเกิดลูกคนแรกต๋อนอาทิตย์ตี้แล้ว ตี้จริงมันควรจะเป๋นช่วงเวลาตี้สวยงามของเขาสองคน แต่ก๋ายเป๋นว่าทุกอย่างตี้เธอพยายามมองข้ามมาเมิน มันชัดเจนยิ่งขึ้นต๋อนตี้เธอเจ็บต๊องคลอด 15 ชั่วโมง สามีของเธอก็นั่งจ่มว่าเก้าอี้มันแข็ง เขาบอกว่าเขาอิดกว่าเธอ อย่างน้อยเธอก็ได้นอน เธอไห้เพราะความเจ็บปวด เขากลับหันหน้าหนี พยาบาลบอกหื้อจ้วยจับขาของเธอ เขากลับปฏิเสธ เพราะมันน่าขยะแขยง หลังลูกออกมาแล้ว เธอพยายามจับมือเขา เขากลับเดินออกห่าง แล้วบอกกับเธอว่า เธอเยอะไปแล้ว ใจ๋เย็นก่อน 2 วันต่อมา เธอขอหื้อเขาจ้วยดูแลลูก เขากลับบอกว่าเขาต้องก๋านพักผ่อนเหมือนกั๋นนะ เธอนั้นน่ะต้องเป๋นคนดูแล บ่ใจ้เขา ได้ยินจานั้นแล้ว เธอฮู้สึกเลยว่าพอแล้ว เธอจึงเก็บของโทรหาน้องสาวและออกมาเลย ครอบครัวของเขาบอกว่าเธอใจ๋ฮ้อน มันก็แค่เป๋นฮอร์โมนหลังคลอด แต่เธออดทนมากับเขาหลายปี๋แล้ว แล้วเตื้อนี้ก็เป๋นเตื้อแรกตี้เธอต้องยอมฮับความเป๋นจริง เธอบ่ได้ฮู้สึกผิดเลย แต่เธอฮู้สึกอิสระ ถ้าเจอแบบนี้ คุณจะเยียะจาใดกั๋น ลองคอมเมนต์บอกกั๋นได้เน่อเจ้า